ติดหลอดไฟแล้ว บัดนี้สิเก็บสายไฟตัวนี้ให้เนาะ เอาเก็บสายไฟตัวนี้บัดนี้ เออ เดี๋ยวจะเก็บสายไฟหลอดตัวพุ้นให้เพิ่น ตัวนี้หลอดนี่ เวลามาดามมาตอนกลางเว็นน่ะยังมันก็มืดเนาะอยู่นี่เนาะ ก็ได้เปิด เออ นะ ตรงนั้นก็เฮ็ดให้แล้ว เฮ็ดให้ใหม่แล้ว ได้ มีไฟแล้ว โอเค มา เดี๋ยวเก็บสายไฟบัดนี้ เก็บสายไฟ คุณตาบอกว่าเข้าเฮือนยากว่าซั่น เข้าข้างในยาก เออ เอา เข้ายากออกยากเนาะ เก็บให้เปล่า สายนี่ก็ได้ เก็บสายไฟให้เพิ่นใหม่ก่อน เออ ไฟแจ้งจ้าป่าเลยบัดนี้ แต่ว่าตอนนี้คุณตาเห็นเป็นขาวๆ บ่คะ หรือบ่เห็นเลย เห็นพอลางๆ ลางๆ ขาว เดี๋ยวเอาคัทเอาท์ลงก่อน ผมฮู้แล้วล่ะ หลอดตัวนั้นมันคือบ่ติด สายมันขาดเกเรอยู่ไหม เออ สายมันขาดตัวนี้ แต่ว่ามันใช้งานได้อยู่ มาต่อมันอาจสิติดอยู่ แต่ว่าอันตรายคันเฮาบ่ต่อนี่ มันจะ อันนี้มันส่งกับอัน บักหยัง บักมันแก้วเด้อ หนูเอาไว้ในถังเด้อ มันเผา มันเผา แล้วก็มันแก้วขาว กินเอาไว้กินยามแลงเด้อ โอ้ย หมาตีกันบ่ ไก่ตีกัน ไก่ตี เอ้า ไก่ตีคนบ้าเห็ด หนูไม่ได้ล้างนะ เดี๋ยวมื้อหลังแจ่วกระป๋องที่มันมีฝาให้เรา เดี๋ยวไปดู มีหมู่มาอยู่บ่คุณจ๊ะ นานๆ เพื่อนจะมาครั้งหนึ่งใช่ไหม อย่าหนูไว้ในลังนะ หนูก็กินเลย ต่อสายให้คุณตาก่อน เผื่อมันได้ใช้เนาะ หลอดนี้เนาะ ต่อไว้เนาะ เผื่อ มันขาดเลยเนาะ แต่ว่าหลอดไฟมันใช้อยู่ได้อยู่ใช่ไหม ลองต่อเบิ่งซะก่อน คันมันต่อแล้วบ่ติดกะ เฮาก็อย่าต่อมัน ต่อดอก เออ เฮาก็ตัดออกเลยสิดีกว่าอีก เอาไว้ก็มีแต่สิมันสิช็อต แม่น ครับ นั่นแหละอาจารย์เลย เออ โอ้ย ไปเนาะ ไปใหญ่ ใส่ไปเนาะ แต่ผมเด้อว่า โอ้ สาธุเด้อบ่ เออ มีคนบรรยายใครเนี่ย มันยากเข้ายากออกยาก กินกาแฟเนี่ยไว้ใช้บัดนี้ครับ ฮะ กินไฟเนี่ยไว้ใช้อยู่ เก็บก่อน ครับ กินไฟ ให้เขาเลยเก็บไว้ เก็บเลยให้น้อง ให้ลูกสาวเก็บไว้ แต่ว่าไม่ได้จ่ายเรียบร้อยเลยนะ ใบนี้มันคือใบอะไรวะ ค้างเหรอ เพื่อน นะ เดี๋ยวลองเปิดเบิ่งก่อน ไฟหลอดนี่เด้อ มันสิติดบ่ ต่อสายให้แล้ว สายมันขาด เอาลองเบิ่งพี่น้องเอ้ย ว่าสิติดบ่ หลอดนี่ ได้ล่ะ มิดอีหลีอยู่เด้คุณตา มิดจัดเลยเด้ จักรยานมันครับ เออ ออกเลยอาจารย์เลย เอาออกเลยเนาะ ครับ ออก มันจะได้บ่ช็อตไผเนาะ ครับ สายเอาออกเลย เออ เอา โอ้ย นี่ค่ะแม่แตรมีบาลอยมาใส่ อันนี้น่ะไป ฮะ ในบาลอยไป อันนี้น่ะ เราต้องไป ไม่กี่เด้ เดือนนั่นเด้ แม่แตรก็มีเนาะ เดือน เดือน ตอนนี้ไม่มีซองละ 50 ไปแล้ว นี่ค่ะ ตอนนี้วันที่ 23 เดือน 1 มันจะไม่ซับซ้อน 23 เดือน 1 69 อ้าว แม่หาจักกะแม่นเพิ่นบ่จักนี่ ตัวนี้เด้ มันราคาเท่าไหร่กันแน่วะ ตัวนี้ 23 เดือน 1 มัน 69 อันนี้เวลา 10 โมง 53 เออ อันนี้ เขาก็บ่ค่อยเข้าใจอะ อันนี้ 10 โมง 53 คือกัน เออ ตัวใดกันแน่คือความถูกต้องบัด ตัวนี้ชื่อนางสุกัญญา วงตา อ๋อ อันนี้ของเขา อันนี้ชื่อนางสุกัญญา อ๋อ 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 ก็คือเขาเอาเงินของคุณตาเนี่ยไปจ่ายให้ของเจ้าของนำ ของเฮือนเจ้าของนำ อ๋อ อันนามสกุล อันชื่อลูกสาวเพิ่นละมั้ง เออ เออ อันนี้คุณตาวิเชียรเนี่ยคือชื่อของเรานี่ เออ บ่ แล้ว หลานไพร่บ่ หลานไพร่ของผัว อ๋อ ชื่อนี่นะ โอ้ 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 เออ โอเค เข้าใจแล้ว รู้เรื่องแล้วบัดนี้ โอ้ เฮาแหละเข้าใจผิด เข้าใจถูกอยู่เนาะ เออ เอาเข้าเฮือนนี่เด้อ เดี๋ยวถอดสายไฟให้คุณตาก่อน มันสิช็อตเนาะ คุณตาเนาะ ครับผม โอ้ นี่เด้ สายมันก็เด้อยู่นี่เด้ คุณตา นี่ โอ้ นี่เด้ โอ้ โถ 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 มันบ่ได้ใส่สวิตช์ เอาลองใหม่เด้อนะ เพื่อมันใช้ได้ เฮาสิได้บ่ต้องถอด เนาะ มันเพื่อไว้ใช้เนาะ เอาลองเด้อ เออ ลอง เบิ่งเด้อพี่น้องเอ้ย จ้องเบิ่งเด้อ จ้องเบิ่ง เออ เอาเสียบเบิ่ง ได้เลย มาดามแลนเด้ เสียใจด้วย ไม่ติด ใช่ล่ะ บ่ติด มิดจิลีแท้ มิดอินซิมเลยนะคะ มิดจิลี มิดอินซิม มิดจัด มิดอำซ้ ปาดโธ่ มิดคักมิดแน่ มิดเลย หลอดเสียบ่ หลอดเสียแล้ว บาลาดสตาร์เตอร์รุ่นเก่า ถอดเลยครับ ถอดออกเลย โอเค อันผมบ่ได้ถอดดอก เพราะว่าสายมันบ่ได้ต่อ อันนี้นะ มันเป็นแบบรุ่นเก่า มันเสียบปลั๊กเอานะ เดี๋ยวสิเอาสายนี่พาดเอาไว้ เก็บเอาไว้เทิงๆให้ เออ มันจะได้บ่เกะกะ นี่เนาะ มันสิได้บ่เกะกะ คุณตาย่างไปมาก็สะดวกเนาะ ใส่ไปเลย ยังบ่มีคนเฮ็ดให้เราเนาะ เพราะว่าหยัง เพราะว่าหลอดไฟมันเก่าแล้ว มันหลายปีแล้ว หลอดไฟรุ่นบาลาดสตาร์เตอร์นี่เขาบ่ใช้กันแล้ว มันยุ่งยาก เอา เก็บให้เรียบร้อยนะคะคุณตา เอาเรียบร้อยเด้อคุณตาบัดนี้ ครับผม เดี๋ยวสิไปติดอันหลอดโซลาร์เซลล์ให้ มีติดอีกหนึ่งหลอดนะคะคุณตา พลังงานแสงอาทิตย์นะคะ ฟรีค่ะคุณตา ไม่เสียค่าใช้จ่าย เออ หมายถึงว่า อย่างติดให้แล้วนี่ ก็ไม่ต้องเสียอะไรทั้งนั้นนะคะคุณตา เออ ค่าไฟก็บ่ต้องเสีย ค่าไฟไม่ต้องเสีย กลางคืน กลางคืนมันเปิดให้ผู้เดียว กลางเว็นมันปิดผู้เดียว โอ้ เออ แม่นครับ แม่นค่ะ กลางคืนนี่มันสิติดของมันเอง บ่ต้องย้านไฟช็อตนะคะ กลางเว็นมานี่ประมาณ 6 โมงเช้านี่มันก็ดับ ครับผม เออ เฮาบ่ต้องไปปิดเปิด มันปิดของมัน มันเปิดของมันครับ เนาะ เดี๋ยวสิไป มันไม่ช็อตนะคะคุณตา ไม่ช็อตแน่นอน เออ ไม่มีการช็อตนะคะ โอเค อ่ะ เดี๋ยวเก็บอันนี้ไปถิ่มในเด้อมาดามเด้อ เออ เศษถุงเฮาเนี่ยนะ อ่ะ เดี๋ยวหนูจะเอาที่รองเบาะมาให้นะคะคุณตา ที่รองนั่งอะนะ มันนุ่มๆอะนะ หนูก็มาหลายเทื่อหนูก็ลืมไม่ได้หยังแนวเทื่อ เอาหลอดไฟได้แล้ว เดี๋ยวไปลงเฮ็ดข้างล่างต่อบัดนี้ เออ กวาดได้ไหมขยะหมู่นี้นะ บ่มีเวลาบ่ เออ ตะแลง เอาหัวหัว เออ แรงแกะมะขามขายเนาะ มีเวลาได้จักโลเลยมะขาม ใส่ละผัวเจ้านะ ผัวเฮาไปเฮ็ดงานเทศบาล โอ้ ผัวเฮ็ดงานเทศบาลพุ้นน่ะ โอ้ เฮ็ดอีหยังล่ะ โอ้ย นายกเพิ่นจ้างให้ขุดต้นหมอกต้นไม้ตัด โห คือดีแท้ล่ะ ได้งานดีเด้อน่ะนะ โอ้ คันเป็นไปได้เนี่ย เฮ็ดดีๆ คักๆ เนี่ย เขาจ้างตลอดก็เป็นไปได้เด้เนาะ จ้าง วันอาทิตย์เพิ่นก็สิไปนอนอยู่โรงเรียน บ่ เขาจะถ่ายรูปอย่างดี บ้าย ได้ผัวเฮ็ดงานเทศบาลพุ้นตัวนี่ ว่าคือสิยิ้มเปื่อยๆ เนาะ คือสิมีแฮงยาวๆ เนาะ เออ เอาใจหลายๆ เด้อผัวน่ะ เออ หอมเช้าหอมแลงเลยเด้อ เพิ่นเฒ่าแล้ว ไอ้หยังเฒ่า ก็ผัวหั่นแหละ ผัวแหละ เฒ่าแล้วก็ยังไหวอยู่บ่ล่ะ ฮะ เพิ่นเป็นโรค มันเป็นโรค เช้าสองแลงสี่อยู่บ่ บ่ เฒ่าแล้ว เช้าสี่แลงห้า ตัวประมาณสั่นแหละเนาะ เอ้ย เอ้า บัดทีนี้